人間个樂趣。 係啊，佢兜愛坐該上去。 This activity is very interesting. 哦，這活動真神奇。你看，佢還有寫个安全規則。 對呀，this activity好像在很多地方都有，對不對？ 這活動哦，像聽講日本、歐洲麼个地方都有。毋過這下無共樣，看腳係空空个。 哇，好恐怖哦，會嗎？ 毋會啊，來去啊！ 你看，它安全帽很不一樣欸，不同的color有不同的色。 係啊，無共樣个色，大細就無共樣。毋過𠊎知道講，𠊎有戴帽仔，應該做得戴下大頂頭个。 對，我也是。 OK。 這樣應該OK了嗎 I'm ready. Go! Forza! 風景真的恁靚。 又鬧又靚。 又鬧又靚。 鬧也是漂亮的意思。 哇哦，又鬧又靚，這 又鬧又靚。 Yeah, this activity is very interesting. 係啊，係啊， 我還超車。對不起哦，超車了。 我來第一名。 我第一，number one。欸，可是它只要一停下來啊，說stop，然後你就必須要那邊， 左片右片。對，我剛剛手一直在滑，超好笑。叫𠊎剛剛停到該個時節，有一個爸爸，叫𠊎就衝太太的，叫我有一個，哇！ It's interesting. 呀，真神奇。 欸，挑照片，挑照片。你看大家的表情超好笑。走走走。 你看到你嗎？ 有啊，我看到啊。 這活動真神奇。 This activity is very interesting. 讓開，讓開。